వెల్కమ్ టు మై ఛానల్ మోనిషాస్ యూట్యూబ్ ఛానల్. ఈరోజు నాకు సెలవు వచ్చింది, లేకపోతే స్కూల్లో నేను నోట్స్ రాయడం నాకు చాలా ఇబ్బందిగా ఉంటుంది. కానీ ఈరోజు ఒక పండగ రాయడమే నాకు చాలా సంతోషంగా ఉంది తెలుసా. రావడమే కాకుండా ఒకసారి మా పొలం కట్టిస్తారా? బాగుందా ఫ్రెండ్స్? చూసారా ఫ్రెండ్స్? ఇప్పుడు మనకి అన్నము రైస్ అంతా ఎక్కడి నుంచి దొరుకుతుంది అనుకున్నారు ఫ్రెండ్స్? దీని వల్లనే దొరుకుతుంది. ఎందుకంటే ఇది చాలా మన కడుపు నింపేసే ఆహారం ఏందంట రైస్. ఇప్పుడు రైస్ గురించి చెప్పబోతున్నాను. డోంట్ వేస్ట్ ద రైస్. ఇప్పుడు ఏంటనుకున్నా, ఫస్ట్ మనం చాలా కష్టపడాలి తెలుసా రైస్ గురించి. రైతులకు కూడా మనం సాయం చేసే అంత గొప్పతనం ఉండాలి. ఫస్ట్ ఇది ఎలా చేస్తారంటే, చిన్న ఆకులు ఉంటాయి, ఆ ఆకుల్ని జల్లుతారు. వేసిన తర్వాత అవి కొంచెం పెరిగిన తర్వాత దాన్ని పీకి మళ్ళీ నాటు ఉడుస్తారు. ఉడిసిన తర్వాత దాని నుంచి మనకు మన రైస్ వస్తుంది. అంటే తెలుగులో మన అన్నం. మన అన్నానికి రావడం, మన కడుపు నింపడం ఈ వరి చేను. ఈ వరి చేను ఎంత ముఖ్యం. మన ఇది ఉండడానికి చాలా కష్టపడాలి. పాములు, చీమలు, దోమలు అన్ని ఆటంకాలు వస్తాయి, మనం చెయ్యలేం. బట్ అందుకనే డోంట్ వేస్ట్ ద రైస్.